2020ခုနှစ်မြန်မာနိုင်ငံတရားစီရင်တုံးစာမျက်နှာနံပါတ်1ပြည်ထောင်စုသမ္မတမြန်မာနိုင်ငံတော်နှင့်ဒေါက်တာတန်းချွတ်ဤစီရင်တုံးအော်ဒီယိုဘုတ်ကိုအထက်တန်းရှိနေဦးအောင်ခိုင်ဦးအထက်တန်းရှိနေတော်ပြပြဖြိုးနှင့်တရားလွတ်တော်ရှိနေဦးထိန်လင်းဦးတို့မိသားစုမှစီစဉ်ဆောင်ရွက်ပြီးဒေါ်မြတ်သူဝေမှဖတ်ကြားခြင်းဖြစ်ပါသည်ရာဇဝတ်အထူးယူခံမှုပြည်ထောင်စုတရားသူကြီးချုပ်ဦးထွန်းထွန်းဦးပြည်ထောင်စုတရားလွှတ်တော်ချုပ်တရားသူကြီးများဖြစ်ကြသောဦးမျိုးတင့်ဦးစိုးနိုင်တို့ရှိတွင်ပြည်ထောင်စုသမ္မတမြန်မာနိုင်ငံတော်နှင့်ဒေါက်တာတန်းချုပ်အများပြည်သူအကျိုးငှာအရေးယူလောက်သောဥပဒေပြဌာန်းရက်ပေါ်ပေါက်သည်ဟုပြည်ထောင်စုတရားသူကြီးချုပ်ကထင်မြင်ယူဆလျင်ညီသည့်အမိန့်မျိုးကိုမစိုးပြည်ထောင်စုတရားစီရင်ရေးဥပဒေပုံမှန်20အရအရေးယူဆောင်ရွက်ခွင့်ရှိမရှိဆုံးဖြတ်ချက်ပြည်ထောင်စုတရားစီရင်ရေးဥပဒေအရထုတ်ပြန်သောတစင်းကံဥပဒေဖြစ်သည့်အထူးအယူခံမှုစစ်ဆေးစီရင်ခြင်းဆိုင်ရာလုံထုံးလုံနည်းများအပိုက်73ပါမိသည့်အမှုကိုမစိုးဆိုသောစကားရက်သည်ပြည်ထောင်စုတရားစီရင်ရေးဥပဒေပါအပြည့်သက်စစ်ဆေးစီရင်ထားသည့်မိသည့်အမှုကိုမစိုးဟုသာအနေတိပဲဖွင့်ဆိုရမည်ဖြစ်သည်ထမှန်ဆုံးဖြတ်ချက်မူလတရားယုံဤဆွဲချက်အမိန်ကိုဖြည့်ဆွဲပြင်ဆင်ပေးရန်လျှောက်ထားချက်အပေါ်ပယ်သည့်အမိန်တနည်းအားဖြင့်ဂျာပြတ်အမိန်သည်အပြည့်သက်စီရင်ထားသောအမိန်မဟုတ်သည့်အတွက်ပြည်ထောင်စုတရားစီရင်ရေးဥပဒေပုံမှန်20အရာအထူးအယူခံခုံရုံးသို့မဟုတ်စုံညီခုံရုံးဖြင့်ပြန်လည်စစ်ဆေးစီရင်နိုင်ခြင်းမရှိသည်မှာမြန်သာပေသည်အယူခံတရားလိုအတွက်ဒေါ်တီတီရွှေညွှန်ကြားရေးမှူးပြည်ထောင်စုရှိနေချုပ်ယုံအယူခံတရားခံအတွက်ဦးချစ်ကိုကိုတရားလွှတ်တော်ရှိနေမန္တလေးတိုင်းဒေသကြီးတရားလွှတ်တော်2018ခုနှစ်ရာဇဝတ်ကြီးမှူးအမှတ်1တွင်ဒက္ခိဏသီရိမျိုးနယ်ရွှေကြာပင်ရပ်ကွက်ရှိနေအိမ်ဆောက်လုပ်ရေးလုပ်ငန်းသုံးပစ္စည်းများနှင့်နေအိမ်အသုံးအဆောင်ပစ္စည်းများကိုလုတ်ပိုင်ကွင်းအာနာအလွဲသုံးစားပြု၍ရဲတိုင်းမျိုးတော်ကုမ္ပဏီနှင့်မိဖက်ကုမ္ပဏီများထံမှလက်ခံခဲ့သဖြင့်ဒေါက်တာတန်းချိုးအပေါ်အာဂရီလိုက်စားမှုတိုက်ဖျက်ရေးဥပဒေပုံမှန်56ဝရဆွဲချက်တင်သည့်အမိန်ချမှတ်ခဲ့သည်ရှင်အမိန်အပေါ်ရွာသေးကြီးရွာရှိနေအိမ်ဆောက်လုပ်ရေးလုပ်ငန်းသုံးပစ္စည်းများနှင့်နေအိမ်အသုံးအဆောင်ပစ္စည်းများအတွက်ကြာသင်းငွေကိုမပေးချေဘဲလုတ်ပိုင်ကွင်းအာနာအလွဲသုံးစားပြုသည့်ကိစ္စရဲ့နှင်းဆက်လင်း၍ဆွဲချက်တွင်ဖြည့်ဆွဲပြင်ဆင်ပေးရန်အမှုလိုက်ဥပဒေရာရှိကရာဇဝတ်ကျင်ထုံးဥပဒေပုံမှန်229အရလျှောက်ထားခဲ့ရာပေကြောင်အမိန့်ချမှတ်ခဲ့သည့်အဆိုပါအမိန့်အပေါ်ပြည်ထောင်စုရှိနေချုပ်ယုံကပြည်ထောင်စုတရားလွှတ်တော်ချုပ်သို့2019ခုနှစ်ရာဇဝတ်ပြင်ဆင်မှုအမှတ်889ခါခွဲဖြင့်တင်သွင်းရာပါလက်သဖြင့်ပြည်ထောင်စုတရားစီရင်ရေးဥပဒေပုံမှန်20အရအထူးခုံရုံးသို့မဟုတ်စုံညီခုံရုံးဖြင့်ပြန်လည်စစ်ဆေးပေးပါရန်ဆက်လက်တင်သွင်းလျှောက်ထားရာအောက်ပါပြဒနာအားကြားနာဆုံးဖြတ်ရန်အထူးအယူခံဝင်ခွင့်ပြုခဲ့သည်မန္တလေးတိုင်းဒေသကြီးတရားလွှတ်တော်2018ခုနှစ်ရာဇဝတ်ကြီးမှုအမှတ်1တွင်ချမှတ်ခဲ့သည့်ဆွဲချက်အမိန့်တွင်တင်ဤရွှေကြာပင်ရပ်ကွက်ရှိနေအိမ်အတွက်ငွေကျပ်904သိန်း66,986ကျပ်တန်ဖိုးရှိစောက်လုပ်ရေးလုပ်ငန်းသုံးပစ္စည်းများအိမ်အသုံးအဆောင်ပစ္စည်းများကို၎င်းရွာသေးကြီးရွာရှိနေအိမ်အတွက်ငွေကျပ်တန်းတရာ9သိန်း9,810တန်ဖိုးရှိစောက်လုပ်ရေးလုပ်ငန်းသုံးပစ္စည်းများအိမ်အသုံးအဆောင်ပစ္စည်းများကို၎င်းတင်ဤလုပ်ပိုင်ခွင့်အာဏာကိုအလွဲသုံးစားပြုပြီးလက်ခံခဲ့သည်ဟုသောစကားရက်ကိုဖြည့်ဆွဲပြင်ဆင်ပေးရန်ရာဇဝတ်ကျင်ထုံးဥပဒေပုံမှန်229အရလျှောက်ထားချက်ကိုပယ်ခဲ့သည့်အမိန့်သည်ဥပဒေနှင့်ညီညွတ်မှန်ကန်ခြင်းရှိမရှိအမှုမှာ2019ခုနှစ်အတွင်းကျန်းမာရေးနှင့်အာကစားဝန်ကြီးဌာန FDA ဓာတ်ခွဲခန်းအဆောက်အုံနှလုံးနှင့်ပြည်နယ်တိုင်းဒေသကြီးခရိုင်12ရုံးစောက်လုံခွင့်ရရှိခဲ့သည့်ရဲတိုင်းမျိုးတော်ကုမ္ပဏီနှင့်မိဖက်ကုမ္ပဏီများထံမှဒက္ခိဏသီရိမျိုးနယ်ရွှေကြာပင်ရက်ွက်ရှိမြေကွက်နှင့်
ปูบาดีริมโยเน่ปูบาดีเจียวอันน่าเพื่อชีเยกว่าปอดเวนอาสาวองอาจวะสาวโลยีลงงานตรงเยสิมยาเน่เองาตรงอาสาวเยสิมยาโก้ลูกบ้านเวนอาณาอันเวนตรงซาพิวเวและแข่งเกตุอาสาตาวเน่เสวากุเกย์อุจิธานะยงใจมูโจดาวดาเต็นโชโก้อากาศไหลสามูได้เพียเยอุบเร่ปงมังอาเจชาวยาเยยูเปียงแต่เรนเปย์ได้เดินสวยสมูเพียดี ปีรังสูเชนเจียวยงยงใจมูกะอมูเรบะแต่ตีแข่งจำยาอายะนทางสกุลกุเน่แม่ลาจวนดาวดาเต็นโชกะในปีรอช่วยจ่าเป็นยักษ์เวชีเองตัวคอยเวลักอังปายเชียงเวนไนฟังได้เชียนชาทาโตในเองโกเซลเลยเวซาโลเปียนซาโลยาจวนโลเอตีซาโลเยปิซิมยาโปเปียนอุญญีโกดังโซตะเพียงดาวเวนยูซาโลเปียยาจัง จะเต็งหายาจะแข่งเต็มบุษีเยสิมยาโปเบกยาจังนทางสกุลกุเน่เมลาจวนยวาติจิวาชีเยกวาจวนในเองสาวโลยาจวะดูอัตบเยสิมยาเน่ในเองสาวโลเปียนดาวดาเต็นโชกะท่านแม่ดังสุยอุเนลินอาสังเวเปียนสีขันเกจังตัดเตียงได้ยังมองเต็มมาได้ยังมองนัสตงได้ยังเกาเจได้ยังเกาเช่าเสด ปีสามยาเพียงโอเตจามยาโกอุลามิวชนสายมาละกังตัดเด็กแก่ได้ยังเกาเช่าเส้นเนี่ยมาได้ยังเกากู้เซปีสามยาเนี่ยยาเดจิวาจวะโอเตจามยาตัดเด็กแก่ได้ยังมองนัสเซลีมาได้ยังมองตรงเซปีสามยาเพียงช่วยจ่าเพียงจวะเต็มยาโกอุ้มยันเลยสายมาละกังเปโบยามีเนียจวนยาเตช่วยจ่าเพียงหูพอบยาทาเตเพียงดาวดาเต็นโชบายดี ช่วยจ่าเป็นยี่กว่าเนี่ยยาเดจิวาชียี่กว่าจวนเองสาวเชียงโกอุเนลิงกะดาวเองกันสาวโลบีโกมันดีกะกงจ้าเสียดาวเองอยู่แก่ดีมาเทียนชาจังซูซูบังกงจ้าเสียมาจะเต็งท่างอาญาจบเสียจังกงจ้างวยมียาโกดาวดาเต็นโชกะเปี้ยเชียนมาชีเบะละกังอีลูกบ้านเวียนอาณาโกอันเวดงซาพิวเวและแข่งยาอยู่แก่ดีมาปอบเอาจังยาจะเวจินฮงอุเบะ ปงมาเนียนเสกคงปงมาเกวเตียเดียยงเดียงดีเสียงเจ้ามาชามีมีดีเฉยนายมาสู้สวยเจ้าตะคุกุโตเปียงเลจิงตัวมโหเพียดวงเจียมผิวนายจ้าเดียรูปกาเดียมยาโตตะดีกันทาวทามยาเดียแข็งอโปสวยเจ้าเดียนายยันยันตาตีตะดีกันทาวทามยาชิบากายาสวยเจียนฮงอุเบะปงมาเนียงาเจลีเอียสวยเจ้าเดียมีเพียจ้า ยาสเวจินฮงอุเบะปงมาในยานเส้นเน่ปงมาเกวเตียเดียเขียนอโปยี่ดีอัตวเจ้าสวยเจ้าเดียดีกูตีนายเสียอัตวเบี้ยมูจูหลงตัวเฉยเนียมีดูกูจูหลงเกจ้ามีดีอายาเวทุเน่สลีนพีจูหลงเกจ้ากูสวยเจ้าจวนเบี้ยสงสวายี่ตายามีเพียเจ้ามูลายงสวยเจ้าเมย์จวนยาเดจิวาชีเนียงอัตว หัวใจตั้งแต่ยาโกเดงคนต่างนัทช่างเสียดเสียแต่บุษีสาวโลยีลงงานตรงเยสิมยาเองก็ต้องสร้างเยสิมยาโกเตียงอีลูกบ้านเวียนอาณาโกอันเลยต้องซาผิวบีและแข่งเกตีหูเพื่อช่วยเปลี่ยนเส้นเบี้ยยันชาวท่าเตียงยาตีอายุการเดียแข่งอีเช่นเอกะอันมูจวนเตียลูกยาตัดเด็ดต้องเส้นหน้าอุ้งเสียบีแต่เด็กแข่งกาจิมาป้าสาวเอที เตียนตัวเองเจ้าเตียแข่งเป็นมาเลยแต่เตียแข่งเจ็บมาสังอาทิตย์เตียนตัวเองเจ้ามูลายงสวยเจ้าไม่จวนเตียนดีในปีรอเอฟดีเอจะคุยกันสาวเอาหน้าลงเนี่ยยี่เนี่ยใจดีตาจีเสนอยงดูเตียนดาวอังเมียนสาวโลกเวียชีดีเยรายมิวโรก็มันนี่เนี่ยไม่เพื่อก็มันนี่มีอาเจ้ามาเตียนอีเนี่ยเจ้าสาวโลกยี่ลงงานตรงเบียซีมยาเนี่ยเจ้าแต่ต้องสั่งเบียซีมยาโก เตียงอีลูกบ้านเวียนอาณาอาอันเลยต้องซาผิวผีและแข่งเกตีผิวเวนทางสตงกุเนอากรีไลซามูได้เพียเยอุเบะปงมังอาจจะชาวเอียสวยเจ้าเดินจังอาเบียมาเบย์ไรจังทุเจียนพบยาทาดีโกตุยยาจังดาวดาเต็นโชโกยาสวยเจนฮงอุเบะปงมาต้องยาลิเซเนปงมาเกตีเอียแต่ตีอาเพียปัทมาอาเจงอดีกาสิเมเซนจวนช่วยจ่าเป็นยักษ์เวชีนี่เองจ้ะ
เนี่ยเจ้าเองต้องมาสั่งพิซซ่ามาด้วยแล้วบางคนอาหนาอร่อยต้องสั่งพิซซ่ามาชิจังทุกเจ้าไปกันเองก็อยากจะเจอคนอุบลีปุ่มมาเนี่ยน่าจะคงอยากสวยเจ้ากูพิซซ่าไปยังชาวท่าจีนมาอยู่กันจังดูดีอะไรจีนทำไมใช้สูตรที่ใช้ง่ายอยากจะเจอคนอุบลีปุ่มมาเนี่ยน่าจะคงอยากชาวที่จีนวันนี้ไปเตะที่สวยเจ้ากูทำไมพิซซ่าไปยัง มูลายอุเรียชิกะชาวท่าเกจังนกเพี้ยนชาวท่าเจ้าโป้เจเจเบียนเย่ต้องเต้นนายแย่ด้วยสาเพี้ยนชาวท่าเย่มูลายงกาหนูจ้าเกตเพี้ยนเตียลุนเนเตียแคมเบะนับเพื่อสลงมาสาเพี้ยนเดียบยาจิงนับเพื่อชาวเลจิงเจเจเบียนเย่จ้านาจิงพิโลเคบีนาวจ้าเบียเมย์ชาเมเคจังอสุวาจ้าเบียเมย์โป้พิรังจูเชนิจูยงกายาสเวียเซมูอเม เชียเชสักคงข้าก็มีสาวนั่งสกุปิ้งเดินด้วยชาวท่าเกียร์พี่รังสุดเดียวเราโดนจูกะอาจารย์นี่ไปเลยที่อเมงชาวแม่เขียบีเพียเจ้าและชีอาเชียนีมาอาบีเดอเมย์ยัดด้วยนับเพื่อชาวเลเจจานายันเอเซนเพียเจ้าเชียเชียนีด้วยอามูช่วยสายนาดีมาเซลากันจ้าบีเพียเจ้าอยากคู่อามูโก้คุณพิวเกบากะอาซามาเปลี่ยนเลสเซียมีอาเชียนีเพียะ อามูเจ้าจ้าไหนบ้าเจ้าชาวท่าที่อามูมาชาวเจ้าอเมย์ยาโป้ชาวท่ามูเพียบีอาบีเดอเมย์มาหูบ้าเจ้าปีรังสุดเดียสิเย่อุบลีปงมาหน้าเสียยาปีรังสุดเดียดูจีโจกะอามยามยันดาบีเวลเลียนยันดามูชิเซียนยี่เวยยี่อยากคู่อามูโก้และแข่งจ้านาเจนเพียดีหูยูซาบ้าเจ้าอาบีเดอเมย์มาหูดีอาจ้วยอาชูวิยูกันมูเดียนด้วยกุยมาชีเจ้าอาชูวิยูกันมูโก้ ปลาเลี้ยงจ้างมูลาเดียยงอีสวยเจ้าเมย์ยาโป้พี่รังสุเชนิจูยงกาเปลี่ยนเสียงมูเดียนด้วยเจ้มาชี้แกมูโก้เลยเทด้วยเส้นตาเดียงจ้างชาวท่าเดียงพี่ดีมูลาเดียยงอีสวยเจ้าเมย์โก้พี่สวยเปลี่ยนเสียงไปยังชาวท่าเจ้าโป้เปตีเมย์จันทีอาเพียงจับยาเมย์ดีอาบีเดียสียันท่าโตเมย์มาหูดีอาด้วยพี่รังสุเดียสียันเยอุบลี ปงมาหน้าเสียอาทุกคนยงตัวมาหกสงนี้คงยงเพียงเปลี่ยนเลสเซียสียนายเจนชิมาชีผู้สวาสงเพียยามีเพียดียาคู่อามูโกอามยาบิดูอาจูงาอายุลาวโตอุบลีพิจารณาเย่ปอบาวตีหูปีรังจูเชนิจูยงกาอาจารย์พิยาเย่ปีรังจูเดียสียนเยอุบลีปงมาหน้าเสียอาปีรังจูเดียจูจีโจเทนเดินด้วยชาวท่ามูเพียดี อันนี้พี่ดูอาจูงาอายุลาวโตอุบลีพิจารณาเย่ปอบาวตีหูปีรังสุดเดียจูจีโจกะเทียนยูซาเลยยี่ดีอเมย์มิวโกมาสูปีรังสุดเดียสียนเยอุบลีปงมาหน้าเสียอาเยยูสังเวียคุณชิมาชีตีจ้าโตและยองสงเพียมูดะคูปิโลยันลัวเชนชิมาชีซีเจเดนดีหูยูซาตะเพียงอีอามูโกและแข่งจ้านาเจนพิจดี ทะเลเบดังเจ้าด้วยแต่ขี้นาตีมิวเน่ช่วยจ้าเป็นยักษ์วัชีมีกว่าปอด้วยอาสาวเอาองค์อาจวะสาวโลยีลงงานตรงเบียซีมยานเน่ยังต้องอาสามเบียซีมยาแต่บุ้งเวจ้ะมาอย่าลีเต็งชาวตามชาวทางกูอยากคุณเสียชาวเจ้ากูละกาวปอบาตีมิวเน่ยอดีจีว่าอนาคตเชียมีกว่าปอด้วยอาสาวเอาองค์อาจวะสาวโลยีลงงานตรงเบียซีมยานเน่ยังต้องอาสามเบียซีมยาแต่บุ้งเวจ้ะแต่เดียว กูเดินคนละทางหน้าทางเสียจะเสกุลละกันพี่เจเจมาพิวเบ้ลูกบ้านกูอาณาอร่อยต้องซาพิวเย่และแข่งเกตูดาวดาเต็นโชโก้อากรีไลซ์มูได้เพียเยอุบลีปงมางาจะชาวเอียเอเยอยู่เบียนพอบยาดังจ้าเกจิมเสียดีแต่เรนเบียดังจ้าเอียสวยเจ้าเนียกูจูหลงเกจังพอบยาดังจ้าเจมเสียดีมูลาเดียยองอีสวยเจ้าเมย์จวนเต็นดีเนบีโร แต่คุยกันอาสาวเอาหน้าลงเนี่ยพี่เนี่ยตั้งใจดีขยันยงเสนอยงดูเดินทางอันยิ่งสาวโลกคุณยาชีดีเยรายมิวโรกมินีเนี่ยไม่แพ้กมินีมีอาธรรมะเต็งอีเนี่ยจ้วยสาวโลกยิ่งลงงานตรงเพียสิมยาเนี่ยเนี่ยต้องอาสาวเพียสิมยากูเต็งอีลูกบ้านกูอาณาอาอร่อยต้องซาผิวผีและแข่งเกตีพี่ยุ่ยในทางสตงคุณเนี่ยอากรีไลซ์สามูได้เพียเยอุบลี ปงมางาจะชาวเอียสวยเจ้าเดินไหลจังพอบยาทาดีกูด้วยยาดี
ส่วนเจ้าป้าพบยาเจียสุดส่วนเจ้าเนี่ยจ้วยพี่มูดมีอะไรด้าจูหลงยาอยากได้เพียงส่วนเจ้าเดียเจ้าด้าเดินดีตบตายาวไปดีตัวโตเดียแข็งก้าส่วนเจ้ากูชูเจียจ้วยเนี่ยพี่รอช่วยจ้าเป็นยาควาชีเนี่ยกว่ามานายงานรอก้าจะโนอาไปโตเนี่ยกว่าพี่พี่ทุ่มยี่บอชีเนี่ยมาจะโนอีกูไปงวยเพียง Yamaha Integrated Engineering Limited Co. Saulo Kaijin Pibadi. Shirai Miro Gomini Ne. Mipa Gomini Miatama. Saulo Ye Longadon Biasi Miane. Ne Ing Adonga Sang Biasi Miago. Chano Yi Lo Banguin Ana. Aloe Donza Biu Yue. Lakanga Jemashiba. Chano Gu Banguin Pien. Wei Yu Di Saudo. Biasi Miata Pibadi. Asoba Gomini Miago. Chano Lo Banguin Ana Tong Yue. Akuin Aye Beijing. มาชีเกบาหูพอบยาทูเจเกตียันทูเจเจอายาละกางอปอสวยเจตินเพียเชนเซตีสวยเจตีสวยเจเตียตาเพียตีหูเตียแข่งกาทบอเป้าหนาเลตีมาเมียนตาเปตีเตียแข่งอีทูเจเจอปอมูดีปีอมูไลอุเบยาชีกาเตรียมเพียดายเจปาสวยเจเนียแอนเนสวยเจเตียเพียตียวาเตจีวาอนาวเพชีเมียกว่าปอจวน อาสาวองอาจวยสาวโลยีลงงานตรงพิเศษมีเนี่ยเอ็งยังต้องอาสาวพิเศษมีแต่ผู้หญิงเจ้าแต่เดียกูเดินคนหน้าตาหน้าทางเสียจะเสกุเล่ลูกบ้านกูอ่านนะอาลอยตรงซาผิวผีและแข่งแค่ที่กิจสายจวยสวยเจ้าจวยพี่สวยเป็นเส้นเปียนชาวท่าเจ้าพี่ดีกูด้วยยาดียินชาวท่าเจ้าอ่ะปอมูลายงกะยาดียาชีอาสาวองเนี่ยเป็นตัว สุดสวยเดียร์ยาจวนเดียรูบะมาแต่เดียกันอูบรีปมาเดียเดียยาแต่เดียร์ยาจาวงเจ็บวันเจ็บมาชีจังเดียรูบะก็เดียร์ยาโตแต่เดียกันสายวัสดุยาจวนดาวจ้าดันชนเนี่ยเป็นตัวยี่ยี่ส่วนเจ็บปอบเอาเชื้อมาชีจังต้องเตะพีชาวท่าเจ้ากูเปย์เกจิมพี่ยี่ยินดูชาวท่าเจ้ากูเปย์เกจิมมาชวาเดจีวันเนี่ยเป็นตัวโตสวยเจ้าเดียกู เปียพี่ดีเดบอแต่ยาวเลยสีดีแต่นี่อาเพียงสุดสวยเจ้าเดียกูเปียพี่ดีเดบอแต่ยาวเลยสีเดเพียงสวยเจ้าเดียทำมาจริงยุ่ยสีสีดีอเมจเดียชาวมาเปียนชาวท้าไหนดีอควยเยเดียเดียรูเปิ้มมายาสีพี่พี่เบดีตัวโตยังควยเยกูทั้งสูจิมาผิวเบยยาสวยเจ้าหงอุเบยปมมาเนียนั่นสักคนเอียชาวท้าเจ้ากู เปดีอเมียปอปีรังจูเชนเจียวยงกาเปียนเซมูเดียนตัวเองแก่เจียมพี่ดีอสุบาเปียนเซมูอปอปีรังจูเดียลดอเจียวกาปาลาดีอเมียชามาเคปีพี่ดีเปียนเซมูโกปาลาดีอเมียโกปีรังจูเชนเจียวยงกาปีรังจูเดียสิ่งเยอุเบรปงมาเนเซียอัจฉริยุกันเวงเวงพิวยันชาวท้าเกียอสุบาจับยาอเมียปอปีรังจูเดียสิ่งเยอุเบรปงมาเนเซีย อาจจะอยู่กันเว้นเว้นผิวยันชาวท้าเว้นชิมาชีอันนี้พอจะตนาปอบเอาหลาเจียมเสียดีปีรังจูเดียสิ่งเยอุเบรปงมาเนเซจวนอาจจะอยู่กันคงยงตัวมาหกโซนีคงยงเพียงเสเสียงท่าดีอามูมาอปะปีรังจูเดียลดอเจ้ากาอภิเดสเสเสียงท่าดียี่ดีอามูโกมาสูอันนี้พี่ดูอาจูงาเยยูลาวโตจะตนาเตียปอบเอาดีหู ปีรังจูเดียตุจิโจกะไม่มีตัวเอียเทียนยูซาเลยยิ่งทุบยาตนาโกอาจจะอยู่กันคงยงตัวมาหกโซนีคงยงเพียงเปียเลสเสสียนายดีหูปียาเทนทาดีอาจจะอยู่กันหมู่เสสียนเจนสังยาเราท้องเรานิมยาอบายตรงด้วยปีรังจูเดียลดอเจ้าเดียตุจิเดือดตัวมาหกเดือดเทปโตโตคงยงกะเดียมาหมู่เปียมูสายาหมู่ ตัวมาหกอาจจะอาหมูจะคู่กูจวนอภิเดชเสียงท่าโตเสียงเจดีกรีตัวมาหกอเมนโดโกอาหมูเดดอูกาเมจินัดเลยยังอาหมูโกยันเลสเสสียงยังกาลาสิกันแต่จวนอาจจะอยู่กันเวงเวงผิวยังอาจจะเรียกชาวหลัวเต็นตัวไหนเจ้าอยากเทนท่าดีอาจจะอยู่กันหมู่เสสเสียงเจนสายาเราท้องเรานิมยาอภัยสะตรงจวนอาจจะอยู่กันคงยงเพียง เสสียนท่าที่อมุมาอปะปีรังจูเดียลดอเจ้ากาเสสียนท่าโต
มีที่อเมริกาเมโซอเมริกาดีดูอาจูงาเยียยูลาวโตพิจารณาได้เยอะแยะพอบางทีหูพิจารณาดูเดียวจูจีโจกามีมีแต่พออาญาเทมียนยูซาเลยยิ่งพิจารณาดูเดียวสิ่งเยอุบเร่ปงมาเนเซียทุกพิจารณาหูอาจูยูกันคงยงทุ่มมาหูส่งยีคงยงเพียงเพียงเลสเซซี่นายจังอยากเทียนทาตี อสวบจากท่านเจ้านายกูเชิญด้วยลีลาเลยยิ่งอำนาจดีดูอาจูงาเยียยูลาวโตพิจารณาได้เยอะแยะพอบางทีหูพิจารณาดูเดียวตุจีโจกามีมีแต่พออาญาเทมียนยูซาบากาอาจูยูกันคงยงเพียงเสสเสียนทาดีอำมุมาลอยยุยพิจารณาดูเดียวตุจีโจกาเสสเสียนทาโตมีที่อำมุกงมาสูอาจูยูกันคงยงทูมาหูส่งยีคงยงเพียง เปลี่ยนเลสเซซีในดีหูแต่ว่าแต่ยังเลยชีเบดีอุบเรียบิวเจนด้วยถ้าอยากอุบเรียบิวเจนจะรัดเลจิสเลชันเนี่ยแต่เส้นงานอุบเรียบิวเจนซับซีเดียร์เลจิสเลชันตัวมาหกแต่ว่าอยากอุบเรียบิวเจนอินเทอร์เน็ตเลจิสเลชันป่าวเองดีแต่เส้นงานอุบเรียบิวเจนมาอุบเรียบิวอาณาบังกาอยากเช่นท่าที่อุบเรียกูแล้วก็มาเช่าพออยากด้วยรู้เอตโตนี่อุบเรียมยา สิ่งเมียอุบเรียมยาสิ่งเมียอเมจอยาซาอเมจอยาเจนเน่เราท้องเรานี้มียาโก้ทบียนยันยาเช่นที่อุบเรียจวนและคุณอาณาอันเนจเขียนยาโตปีรังจูเอเซนอพวยเอเซนเน่ได้ที่ตาจีดูมาหกปีเนเอเซนแต่สัญญาอพวยเอซีดูมาหกอาณาบังกาลูกเอตโลทบียนเจนพิธีเราท้องเรานี้สุดีมาอุบเรียบิวอพวยกับยาเช่นที่อุบเรียยาอันเนโต เราบางคนก็เจนต้องยุ่ยชอบเปลี่ยนตัวแต่ได้ใจเราท้องเรานี้มีอาพิธีแต่เส้นงานอุบเรียบิวเจนด้วยอาจจะเหมือนที่อุบเรียกูแล้วก็มาเชื่อพ่อยาด้วยเราอาทิตย์แต่ได้ใจเราท้องเรานี้มีอาโก้พ่อยาโตเราท้องเรานี้ดีแต่ยายอุบเรียบิวเจนด้วยอาจจะเหมือนที่อุบเรียกูล้วนมุ่งหน้าเจมัสซีดีมาเมียนตาเบดีทางกูอยากคุณจะต้องกูเน่ สกายมีอันนั้นได้เป็นส่วนใหญ่อุบเรปงมาสกูด้วยอุบเรได้เยอะแยะอายาทบียนโตนี่อุบเรซีเมียอุบเรซีกันอุบเรอเมจอนยาจานเน่อเมจคู่กูนายบาซีโตสกายมีอีอันได้เป็นที่ยังอุบเรด้วยอันนั้นได้เป็นส่วนที่อาจารย์พิเศษยามีตัวยาด้วยอาจารย์นี่อันได้เป็นส่วนยามีหูอุบเรด้วยพิจารณาเลยยังตัวพิจารณาที่อาจารย์ พิเศษยามีหูพิจารณาดีตัวพี่ยาปีรังสุดยาสิ่งเยอุบเรียทบียนโตแต่เส้นงานอุบเรพิจิตอาจจะอยู่กันหมู่เสสเสียงเจนสัญญาเราท้องเรานี้มีอภัยสตองปะมีดีอเมกุมาสู่สุดโตสกายดีปีรังสุดยาสิ่งเยอุบเรปะอภิเดสเสสเสียงชาติมีดีอเมกุมาสู่หูดาอันนั้นได้เป็นส่วนยามีพิจิตโทจาว มูลาเดียยงอีสวยเจ้าเมงโกเพี้ยสวยเป็นเสียงเปียนชาวท่าเจ้าปอเปตีเมงตันีอาเพียงจับเจ้าเมงดีอภิเดสเสียงท่าโตเมงมโหดีอัจวะปีรังจูดีอาเสียงเยอุบเรปงมาเนเซียอาจจะอยู่กันคงยงตัวมโหส่งยีคงยงเพียงเปียนเลสเสียงเสียงนายเจมัสชีดีมาเมียนตาเพดีตัวพี่ยุ่ยเท่าโนท่าดีอุบเรจะตนาโกเสร็จแล้วพี่จ้าเย็น มาลูอัตเตอร์เพียงอีเอชูยูกันมูโก้ปาเลจังอเมชามาไลดี